మైగ్రేన్స్కి స్వాగతం. ఈవేళ అవిసె పువ్వు ఫ్రై చేసుకుందాం. ఈ అవిసె పువ్వు ఫ్రై మీరు కూడా చేసి చూసి టేస్ట్ చూసి మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అవిసె పువ్వు అండి ఇది. ఈ తెల్ల రేకులు ఇలా విడి తీసుకుందాం. ఇది తీసేద్దాం. ఇవి మాత్రం వేసుకుందాం. ఈ తెల్ల రేకులు కట్ చేసుకుని ఫ్రై చేసుకుందామండి. అవిసె పూలు ఒలిసి పెట్టుకున్నానండి. ఇవి కట్ చేసుకుందాం. ఇవి ఇలా పెట్టుకొని సన్న కట్ చేసుకుందాం. ఇలా కట్ చేసుకుందాం. సన్న సన్న ముక్కలు కట్ చేసుకుందామండి. స్టవ్ ముట్టించి పాన్ పెట్టుకున్నానండి. 4 టేబుల్ స్పూన్ ఆయిల్ వేసుకున్నాను. 1/2 టీ స్పూన్ ఆవాలు వేసుకుంటున్నాను. 1 టేబుల్ స్పూన్ పచ్చెనగపప్పు, 1 టేబుల్ స్పూన్ మినపప్పు. పప్పు రంగు మారే వరకు వేయించుకుందాం. జీలకర్ర టీ స్పూన్, 3 కరివేపాకు రెబ్బలు, 2 ఎండుమిర్చి, 1 పచ్చిమిర్చి. ఈ సబ్జా గింజలు ఆకండి, మసాలా ఆకుగా వాడతారు. రెండు పచ్చిమిర్చి సన్నగా కోసి వేసుకుంటున్నాను. 2 మీడియం సైజు ఉల్లిపాయలు సన్నగా కట్ చేసి వేసుకుంటున్నాను. ఇవి కొంచెం రంగు మారే వరకు వేయించుకుందాం. 1/2 టీ స్పూన్ పసుపు, 1 టేబుల్ స్పూన్ సాల్ట్, ఉప్పు, పసుపు ఉల్లిపాయల్లో వేసుకోవటం దేనికంటే ఉల్లిపాయలు తొందరగా వేగటానికి కానీ ఉల్లిపాయల్లో వేసుకుంటామండి. ఉల్లిపాయ కొంచెం రంగు మారిందండి. 1/2 టీ స్పూన్ వెల్లుల్లి పేస్టు, 1/2 టీ స్పూన్ అల్లం పేస్టు. అల్లం పేస్ట్ పచ్చి వాసన పోయే వరకు వేయించుకుందామండి. అవిసె పువ్వు ఈ విధంగా కోసుకున్నాను. ఇది వేసేసుకుందామండి. పావు చెప్ప కొబ్బరి తురుము వేసుకుందామండి. మూత పెట్టి ఉంచుకుందామండి. మధ్యలో ఒకసారి కలుపుకుందాం. 5 నిమిషాలు అయిందండి. మధ్యలో 2 సార్లు కలుపుకున్నాను అడుగంటకుండా. ఇది ఉడికిపోయింది. కారం మసాలా వేసేసుకుందామండి. టేబుల్ స్పూన్ కారం వేసుకుంటున్నామండి. 1/2 టేబుల్ స్పూన్ ధనియాల పొడి, 1 టీ స్పూన్ జీలకర్ర పొడి, ఇది 1 నిమిషం వేయించుకుందామండి. ఇలాగా కూర రెడీ అండి. స్టాప్ చేసుకుందాం. అవిసె పువ్వు కూర రెడీ అండి. ఇదే విధంగా మీరు కూడా చేసి టేస్ట్ చూడండి.